구멍 뚫는데 여기 있다. 여기. 수화가 잘 안 들어오는 거 봐요. 그래서 지금 열어서 보고 계신 것 같아요. 안에 보면 신기하지. 저거밖에 없으니까. 일단은 뭐라고 그 엔진오일 비용도 비용이고, 엔진오일 제가 원하는 거를 갈 수 있으니까 그거에 대한 장점은 공임나라에 있는 것 같아요. 저번에 여기 뒤에 뚫었는데 구멍 뚫는데 여기 있다. 뚫었죠. 깨끗이 잘 탔네. 갈고 싶으면 이 뒤가 뜨는데 이쪽이 막혀 있어서 손이 안 들어가. 4개 반 정도 들어갔어요. 4개 반. 안녕하세요. 다 됐다. 오, 자리가 너무 좁아요.